I'll teach you to dance. I'll spin you around. I'll let you fall down. Would you let me lead? You could step on my feet. Give it a try. It'll be alright. The room's hush hush and now it's our moment. Take it in, feel it all at home. Dead eyes on you, eyes on me. We're doing this right. Cause lovers dance when they're feeling in love. Spotlight shining, it's all about us.다 맞춰주고 하니까 너는 잘 살고 즐겁게 행복하게 잘 살길 바랍니다. 선영이 누나, 이현이 형 결혼 축하하고 행복하게 살아요.
승현이 형, 서영이 나 결혼 축하드리고요. 결혼하시고 싸우지 마시고 항상 행복하고 즐거운 부부가 되게 되겠습니다. 축하드려요. 행복하게 잘 살아요. 언니한테 잘해주세요. 잘해주세요. 오빠, 선영 언니는요 술을 제일 좋아하고요. 이슬이밖에 안 먹어요. 그리고 매운 걸 되게 좋아해요. 그리고 라면 면발보다 당면을 더 좋아해요. 꼭 잊지 말아주세요. 누나 결혼 축하해. 누나 결혼 축하해. 못 가서 미안해. 잘 지내. 행복해야 돼. 서로 많이 싸우지 말고 오손도손 잘 살았으면 좋겠어. 결혼 축하해요. 승현아 결혼 축하하고. 결혼 축하해. 승현이 형이랑 오래오래 행복하게 잘 사시고. 승현이 형, 선영 누나 결혼 축하드려요. 잘 사시고요. 그때 이제 결혼식장 날 뵙겠습니다. 선영아 결혼 축하해. 다른 거보다 그냥 평범하고 행복한 게 제일 좋아. 결혼 축하하고 앞으로 행복하게 오래오래 늙을 때까지, 검은 머리 파뿌리 될 때까지 잘 살아. 선영아 놀랬지? 나 지금 많이 떨리는데 편지 준비했으니까 한번 들어봐. 우리가 알게 된 지 얼마 안 된 것 같은데 이렇게 커플이 되고 평생 같이 하게 될 부부가 되네. 우리 만날 때 생각해보면 조용한 내 성격에 이벤트도 못해주고 재미있게 해주지도 못해서 미안한데, 그동안 생각해보면 선영이한테 많이 고마웠던 것 같아. 결혼 준비하면서도 많이 싸우고 하면서도 속으로는 너무 미안했어. 앞으로는 내가 양보하고 내가 져주고 선영 편이 되어주는 남편이 될게. 놀러가서 술 많이 먹고 모임 동생이랑 싸우고 해 뜨는 아침에 선영이랑 해변 갔던 선영이가 생각난다. 그때부터 진심으로 지켜주고 싶은 사람이라는 걸 알았고 앞으로도 그러고 싶어. 우리가 많이 놀러 다니지는 않았지만 그래도 굵직한 여행기는 많이 있었지. 홍콩 가서는 고생은 많이 했지만 기억나는 추억이 많았던 것 같아. 처음 가는 자유여행으로 코스는 내가 짰지만 고생은 선영이가 더 한 것 같아. 속초는 어떠고? 뜬금없이 바다 보러 가자고 저녁에 출발해서 방을 못 구해 돌아다녔던 기억들. 물론 고생했지만 기억에 남는 추억이라고 생각해. 지금까지 얼마 안 되었지만 앞으로는 시간이 엄청 많으니까 남편으로서 자주 여행 다니고 좋은 추억 많이 만들고 서로 사랑하자. 나는 참 부족한 남편이지만 양선영 하나만큼은 행복하게 해주는 남편이 될게. 선영아 사랑한다.
아니요, 생각 못했어요. 운동하고 와가지고. 아, 그래서 이거 이런 걸 하겠다라는 느낌은 아예 없어요. 그거 없었어요. 일단은 되게 놀랬고요. 이런 거는 저도 생각을 못해봐서. 저는 진짜 저 여자분께서 진짜 여기 와서 했을 때까지는 몰랐어요. 깜짝 놀랐어요. 깜짝 놀랐어요. 네. 어떻게 그런 거 할 거라고도 생각을 못했고 원래 성격이 그게 좀 아니어서. 그 받아보니까 이게 또 네. 좋으시죠? 네, 기분은 좋죠. 그렇죠. 앞으로 살면서 싸울 일도 많겠지만 서로 이해하면서 나도 좀 노력을 해야 되겠지만 서로 이해하면서 잘 살아보자고. 이걸로 할까요? 축하드립니다. 일단은 지금도 떨리긴 하는데 네, 엄청 떨렸거든요. 근데 지금은 좀 속이 후련한 것 같아요. 일단 선영아 부족한데 이렇게 준비했는데 마음에 들지 모르겠네. 그리고 기억에 남을지 모르겠는데 기억해주고 그리고 결혼해줘서 고맙고 앞으로도 행복하게 잘 살자. 사랑한다.